షల్ వి డేట్? డేటింగ్ అంటే వయసులో ఉన్నా కావాలిగా. నాకు వివేక్ నచ్చాడే. నీకు నచ్చిన నిన్నును నాకు నచ్చిన నిన్నును నిన్ను చూసిన కన్నును నీ చూపేదడి మే వెన్నును. 3 years of experience. I have strong skills. నువ్వు ఫేక్ కదా? No. I am real time. అయితే మీ ప్రాజెక్ట్ మేనేజర్ నంబర్ చెప్పు. అరే మిస్ అయింది. పోనీ మీ టీం లీడ్ నెంబర్. నానా డౌరీ వద్దు, అమ్మాయి నల్లగున్నా పర్లేదు నాన్న, ముందు ఎలాగోలా పెళ్లి చేసేయండి. ముందు సుతే పొట్ట నెత్తి పైన బట్ట కంటి సూపు ఫట్ట పిల్లనివ్వట్లేదు ఎట్ట. ఎత్తి మామా ఈ పరేషాను సాఫ్ట్వేర్ లైఫ్ అంటే పరమ రొటీన్. అమీర్పేటలో ఈ కథకి హీరో హీరోయిన్ ఉండరు, క్యారెక్టర్లు మాత్రమే ఉంటాయి. ప్రతి క్యారెక్టర్ మీరు చూసింది కావచ్చు, విన్నది కావచ్చు, మీదే కావచ్చు.